강아지 객객거림이 심해지는 기침, 대처 방법은? 박사님 안녕하세요. 현재 11살이 된 말티즈를 키우고 있는데요. 다름이 아니라 약 1년 전부터 강아지 기침이 잦아진다 했는데 요즘 들어 기침을 너무 많이 하고 객객거림이 심해졌습니다. 유독 사람을 반기면서 흥분했을 때 기침이 더 심해지는데요. 왜 이렇게 기침을 하는 것인지 알고 싶어 검색해보니 기관지 협착증이랑 증상이 비슷해 보이는데 원인이 무엇일까요? 아이는 평소 잠도 잘 자고 먹는 것도 너무 잘 먹고 활동량도 많은 편인데요. 동물병원에 데리고 가봐야 하는 상황일까요? 아니면 제가 뭘 어떻게 해줘야 아이 기침을 완화할 수 있을까요? 집에서도 편하게 강아지 질병 상담을 받을 수는 없을까? 집에서도 핸드폰으로 강아지 질병 상담을 받을 수 있습니다. 우리 펫닷컴에서 수의학 박사 닥터엠에게 강아지 질병 상담을 받아보세요. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 기침은 질병이 아니고 질병의 증상인데요. 무엇인가가 강아지 호흡기도에 자극을 가하거나 불편을 초래하기 때문에 이를 제거해 편안해지기 위한 생체 방어 작용이 기침인데 원인으로는 크게 호흡기성과 비호흡기성이 있습니다. 강아지 호흡기성 기침에는 캔넬코프 같은 호흡기도 감염증과 기관을 구성하는 연골의 변성이 생겨 원형인 형태를 유지하지 못하기 때문에 무너져 내리면서 기도를 좁게 하며 불편을 초래하는 것이 원인인 기관지 협착증이 대부분입니다. 그리고 비호흡기성 강아지 기침의 원인에는 심장병이 있는데요. 심장병으로 인해 비대해진 심장이 호흡기도를 압박하며 좁아지게 하거나 폐에 물이 차는 폐수종으로 인해 호흡기도 내의 분비물이 증가해 불편을 초래하면 강아지가 기침을 하는 것입니다. 최근 캑캑거리는 강아지 기침이 심해졌다고 하셨는데요. 캑캑거리며 목에 무엇인가 걸린 듯한 강아지 기침은 마른 기침이며 호흡기성으로는 기관지 협착증, 그리고 비호흡기성으로는 심장병에 의한 심장비대가 이런 마른 기침의 원인입니다. 따라서 현재 심해지고 있는 강아지 마른 기침의 원인이 기관지 협착증인지 아니면 심장병인지를 확인하는 것이 중요한데요. 기관지 협착증은 약으로는 치료가 되지 않는 질병으로 호흡기 영양제나 스테로이드, 기관지 확장제 같은 약품을 사용해 기침을 완화하며 관리하는 방법과 수술로 인공링을 삽입하여 완치하는 방법이 있는데 소형 품종 강아지의 경우 수술이 매우 어렵고 또 수술 후 부작용 발생 가능성이 있어 수술은 불가능하다고 할 수 있습니다. 그리고 심장병 역시 발병하면 치료가 되지 않기 때문에 식이관리, 비만관리, 심장영양제 급이, 심장약 사용 등을 사용해 질병의 진행을 억제하거나 늦추면서 기침 등 관련 임상 증상으로부터 강아지가 편안하게 지낼 수 있게 관리해줘야 하는 질병입니다. 현재 강아지한테서 나타나고 있는 마른 기침의 정확한 원인은 알 수 없지만 우선 기침을 빠르게 완화해 강아지가 편안하게 지낼 수 있게 해주는 것이 필요한데 강아지 호흡기 영양제인 닥터엠RT 골드를 사용해 보시면 좋을 것 같은데요. 닥터엠RT 골드는 호흡기도 자극을 완화하고 기도를 넓게 해주며 호흡기 세포를 보호하는 등의 효과가 있는 기능성 성분들로 구성된 매우 안전한 건강식품으로 원인이 무엇이든 강아지가 기침으로부터 편안하게 지내는데 도움이 될 수 있는 제품이기 때문입니다. 또 호흡기 영양제를 먹이시면서 비만이라면 강아지 체중을 좀 줄이실 필요가 있는데요. 비만은 강아지 기침이나 호흡곤란을 악화시킬 수 있기 때문입니다. 그리고 호흡기 영양제를 사용하는데도 강아지 기침이 계속된다면 동물병원에 데려가 기침의 정확한 원인을 찾아내서 이에 대한 치료나 관리를 해줘야 할 것입니다. 현재 나타나고 있는 강아지 기침의 상태만으로 원인이 무엇인지 알기는 어렵지만 나이 그리고 시간이 경과할수록 마른 기침이 심해지는 점, 흥분식 또는 운동 후 기침이 심해진다는 점을 감안하면 기관지 협착증보다는 심장병이 원인일 가능성이 높은데요. 심장병이 기침의 원인이라면 적극적인 관리를 통해 질병의 진행을 억제하거나 늦추면서 기침을 완화해서 아이가 편안하게 지낼 수 있게 해줘야 할 것입니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.